요즘 B형 독감 유행이라는데 다들 모르시는 것 같더라고요. 독감이 꼭 고열만 있는 거 아니래. B형 독감은 이런 식으로도 와요. 마른 기침, 38도 이하 미열, 복통 설사, 그리고 다리 근육통, 눈 뻐근함, 두통까지. 간단히 비교하면 A형은 보통 갑자기 고열 39도 확 오고 몸살이 세고, B형은 서서히 올라오면서 소화기 증상이나 장기침이 오래 갈 수 있더래요. 물론 감기랑 헷갈릴 수 있으니까 이 증상들 겹치면 외출 줄이고 검사 한번 추천하지비. 주변 사람도 같이 검사해서 주변 사람도 같이 지켜야 해요. 잘 모르겠으면 나한테 연락 좀 오드래요.